뜸부기 스커진 검은 회색 암커진 갈색 무늬 한여름 논밭 수 속에서 생활을 하지요 6, 7월 3개 내지 5개 아래를 낳고 준겨울엔 동남아로 날아갑니다 수 커진 38cm 안 커진 33cm 풀이는 노란색이고 이마는 붉은 밤 마귀는 벽풀 수초 식물 쌍도 많고 달팽이 같은 곤충 종류 잡아먹지요 밤사이 죽ur기 달팽이 잼 싹